ติ๊งดิ้ง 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 สวัสดีค่ะ สวัสดีค่ะ อุปาดผัว แนวอยู่แนวอยากเฮาคือหลายแท้มื้อนี้แม่ แม่กินกี่รอบแล้วคะ คุณแม่มาจากจังหวัดอะไรคะ แม่ทำอะไร แม่เพนตำส้มตำนะคะ วันนี้มีมะม่วง มีเครื่องตำบักหุ่งครบค่ะ ลมแฮงจักหน่อยบ่เป็นหยังค่ะ เย็นสวยๆ มีผัดหมี่ด้วย มีขนมจีนด้วยเหรอแม่ มีข้าวปุ้น มีข้าวปุ้น เอา ขนมจีนไม่มีเหรอ ขนมจีนไม่มีค่ะ มีข้าวปุ้น โอ้ย อุกอั่ง หนูอยากกินขนมจีนแม่ ข้าวเหนียว เหนียวหนึ่งมาแล้ว โอ้ย ไม่ได้กินจ้อยซะนะ วันนี้แม่ทำกับข้าวไหม วันนี้ มื้อนี้เฮ็ดอยู่ แต่ว่าตอนนี้บ่ทันได้เฮ็ด บ่ทันได้เฮ็ด มื้อนี้แม่สิเฮ็ดเมนูหยังคะ นี่แม่สิลาบไก่จ้ะ ลาบไก่ ว้าว หลังจากที่เรากินหมูมาหลายเวลาแล้ววันนี้ โอ้ย พี่น้อง ข่อยตื่น เที่ยวตื่นแต่บั้งไฟอยู่นี่ละเบิดมื้อ แนวว่าเอาบุญบั้งไฟเนาะ บุญบั้งไฟอีหลี เออ แม่ยังบ่ได้เฮ็ด แต่ว่าแม่ล้วนไก่ไว้แล้วติ แม่ล้วนไก่ไว้แล้ว เรียบร้อยแล้ว เหลือแต่เอามาปรุง จ้า บ่ยากแล้วสั่น แป๊บเดียว วันนี้อยู่ที่ศรีสะเกษอีกวันหนึ่ง เบิ่งฝนฟ้าอากาศ เออ มันลมซื่อๆ ลมเย็นซวยๆ พี่น้องเอ้ย มันอยู่กลางท่งเนาะ นั่นแน่ อยู่ข้างทาง อยู่ติดถนนใหญ่ จ้ะ นี่ล่ะ สนามดีๆ ค่ะพี่น้อง ลมเย็น เย็นสวยๆ เลยนะเพีย อันกลางกลางเว้นเด็ก สนามหญ้าอีกแล้ว ชอบมากเลย มาศรีสะเกษ หลายมื้อได้สนามหญ้านี่ สนามหญ้าดีค่ะ แม่นค่ะ มาสิเขาไปเก็บเห็ดบางกลางเว้น อันนี้ขนมเส้น อันผัดหมี่จากเจ้าภาพบ่ค่ะ แม่นค่ะ โอ้ ขอบพระคุณคณะเจ้าภาพด้วยนะคะ บุญบั้งไฟพี่น้องเอ้ย ผู้ใดไปซื้อบั้งไฟมาจุดเด็กน้อยเฮาได้นี่ หนูละตื่นอยู่บ่เซา แม่นั่งเบิ่งสถานการณ์ เนี่ย ตื่นบั้งไฟ ลมพี่น้องลม แม่น ต่อลมซื่อๆ ดอก บ่มีหยังน่าเป็นห่วง ลมพอเย็นๆ นี่แหละค่ะ มื้อแลงพี่น้องมาให้กำลังใจ มันลมเด้ แต่ว่าฟ้ามันแจ้งอยู่ แม่น ฟ้าแจ้ง แต่ว่ามันลม เขาก็เลยเฝ้าระวังก่อน แม่น ต่อพี่น้องก็มาให้กำลังใจคือเก่าเด้อ มื้อแลง รับเชิญแอน อรดีนะคะ เพิ่นก็สิมาฮอดเดิกๆ จักหน่อย เพราะว่ามื้อนี้เพิ่นไปสามงานพุ้นเด้ ก็สิบ่เกินเที่ยงคืนดอกค่ะ เพิ่นนั่น แม่น ก็ประมาณนั้น แล้วก็เฮาก็อยู่ที่บ้านบัวหง บ้านบักฮุ่ง บ้านบักฮุ่งแม่ว่าไปแล้ว บ้านบักฮุ่ง อำเภอราศีสไลย แม่นค่ะ จังหวัดศรีสะเกษ แล้วเฮาก็อยู่อีกมื้ออื่นอีกบ่แม่ มื้ออื่นเฮาอยู่ไส มื้อนั่นแหละ มื้ออื่นเฮาอยู่ไส จังหวะอีแม่ก็อัน เดี๋ยวนี้อัน ถ้าเบิ่งอันมื้อต่อมื้อเอาแม่ ก็เลยอันบ่ทันได้ จังหวะยามพี่น้องถามว่าอันมื้อนั้นมื้อนี้อยู่ไสก็เลยบอกเพิ่นว่า เบิ่งคิวงานมื้อต่อมื้อ เพราะว่ามันหลายแนวจื่อแนวจำหลายบัดนี้ มันงง มันสิงงซั่นเด้ เรื่องอันสถานการณ์บ้านเมืองมันก็จังซี่นำ เฮาก็เลยบ่อันนี้ปานใด จังว่านี่ล่ะเนาะพี่น้องเนาะ จังใดก็มาให้กำลังใจ สำหรับว่าสิมีไลฟ์สดบ่ ให้พี่น้องติดตามที่เพจคณะหมอลำใจเกินร้อย แล้วก็เพจของศิลปินทุกคนในคณะด้วยนะคะ เออ หั้นเด้ แต่ว่าชอบสนามหญ้าจังซี่ ประทับใจ สนามหญ้าดีค่ะ แสดงว่าแนวกินนี่เพิ่นเอามาให้กินเบิดมื้อเลย แม่นๆ ป๊าด ดีหลาย ดีหลาย ตั้งแต่รถเขามาจอด จ้า แต่รถเขามาจอด เพิ่นก็ย่อมาเลย แม่น ป๊าด ดีหลาย ขอบคุณหลายๆ เด้อค่ะ ขอบคุณเจ้าภาพนะคะ แม่ก็นั่งสบายใจ เพราะว่าลูกๆ ได้กินอิ่ม แม่น เออ เดี๋ยวอีกจังหน่อยจังเฮ็ดมาสิอัง ให้ลูกย่อยก่อน โอเคค่ะ ระบายออกเทื่อละเนาะ อันนี้ก่อน แม่นอยู่ คันมันเห็นแนวกินหลายๆ มันสิบ่อยาก แม่น มันต้องค่อยกินไปทีละอย่าง มันบ่แม่นจั่งซั้นเด้ คันเห็นกินหลายๆ จังซี่ ลุยเบิด อ๋อติ เบิดในพึบเดียวบัดนี้ ยามมันนั่นก็บ่มีแนวกิน ถูกต้อง เวลา บ่ต้องห่วงค่ะ เรื่องกินของหมอลำนี่ เบิดติ กินได้เบิดคืนอีหลีเด้ เบิดไปถุงหนึ่งล่ะค่ะ ถุงที่สองกำลัง ป๊าด เด็กน้อยเฮาเป็นวัยกำลังกินส้มดี แม่นค่ะ นั่นล่ะ โอเคพี่น้อง อันนี้มันบ่แดดซื่อๆ เด้นี่ ถ้ามันแดดมากกว่านี้ พ้อกันมื้อแลงหน้าเวทีเด้อ ขอกำลังใจด้วยนะคะ บ๊ายบาย